హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. మీరు మన ఛానల్ ఫస్ట్ టైం విజిట్ చేస్తుంటే సబ్స్క్రైబ్ చేసుకుని సపోర్ట్ చేయండి. అలాగే మీరు మన ఛానల్ని ఇన్స్టాగ్రామ్, ఫేస్బుక్లో కూడా స్మార్ట్ తెలుగు హౌస్ వైఫ్ని ఫాలో చేయండి. ఈరోజు మన వీడియో ఏంటంటే భాగ్యలక్ష్మి బ్రాండ్ వాళ్ళు కొత్తగా లాంచ్ చేసినటువంటి న్యూ ఫుల్లీ ఆటోమేటిక్ గ్రైండర్ రివ్యూ అనేది మీతో షేర్ చేయబోతున్నాను. ఇది వీళ్ళు 1980 నుంచి 1980 సంవత్సరం నుంచి వీళ్ళు ఈ రంగంలో ఉండడం వల్ల చాలా మంచి మంచి ఇంప్రూవ్మెంట్స్ చేసుకుంటూ మనకి ఒక న్యూ కొత్త ప్రోడక్ట్ అనేది లాంచ్ చేయడం జరిగింది. చూడడానికి మీకు ఈ విధంగా కనిపిస్తుంది ఈ ప్రోడక్ట్ అనేది. ఇది మనకి 2 years వారంటీతో ఇచ్చారండి. అలాగే దీని కెపాసిటీ వచ్చేసి 2 liters. మనం గిన్నె ఉంటుంది కదా, 2 లీటర్ల కెపాసిటీ అయితే పడుతుంది. దీని మోడల్ నేమ్ వచ్చేసి మనకి ఆల్ఫా ప్లస్ అంటాము. టేబుల్ టాప్ వెట్ గ్రైండర్ అనాలన్నమాట. ఇప్పుడు ఈ మోడల్ మీకు ఎక్కడైనా చూసి కావాలి అని అనుకుంటే దీంట్లో మెయిన్ ఫీచర్స్ వచ్చి ఆటోమేటిక్ టైమర్, హై పవర్ ట్రాన్స్మిషన్, స్టెయిన్లెస్ స్టీల్ డ్రమ్, అలాగే కాగ్డ్ బెల్ట్. ఈ 4 ఏంటంటే దీంట్లో ఉన్నటువంటి మెయిన్ ఫీచర్స్. బాగా నాకు నచ్చినటువంటి ఫీచర్ ఏంటంటే ఆటోమేటిక్ టైమర్. ఏదో ఒక చిన్న చిన్న పని వల్ల మనం ఒక్కొక్కసారి తరచూ మర్చిపోయే అవకాశం లేకుండా మనం ఇచ్చిన టైం ప్రకారం నడిచి చక్కగా ఆగిపోయి ఉంటుంది. సో ఓవర్ హీటింగ్ అనేది ఇబ్బంది అయితే ఈ ప్రాబ్లం మనకి ఈ యూనిట్లో ఉండదు. ఇందాక చెప్పుకున్న స్పెషల్ ఫీచర్స్ ఏంటనేవి ఇక్కడ చూపిస్తున్నారు చూడండి. టైమర్ అనేది చూపిస్తున్నారు. స్టడీ ఇండక్షన్ మోటార్, మనకి పక్కనే ఎయిర్ ఫ్లో అంటే మోటార్ నడిచేటప్పుడు గాలిపోవడానికి అలాగ ఓపెన్గా పెట్టారు. కాగ్డ్ బెల్ట్, డ్రమ్ కూడా మంచి క్వాలిటీ స్టెయిన్లెస్ స్టీల్ డ్రమ్ అనేది ఇచ్చారు కాబట్టి పిండి మనకి ఎంతసేపు అది ఉన్నా కూడా ఎక్కువగా ఇది అయిపోకుండా ఉంటుంది, అంటే మెటల్ మంచిది కాబట్టి. సో ఇప్పుడు మనం టెక్నికల్ డేటా కూడా ఏముందనే చూసేద్దాం. ఈ మోడల్ నేమ్ వచ్చేసి టేబుల్ టాప్ వెట్ గ్రైండర్. మోటార్ మనకి సింగిల్ ఫేజ్ 1440 RPM. సో మిగిలిన వివరాలన్నీ కూడా మీకు అక్కడ మనకి దాని మీద ఉంటాయి కదా, మీరు క్లియర్గా చూసుకోవచ్చు. మనకి ఎవ్రీథింగ్ అన్ని డీటెయిల్స్ విత్ ఫీచర్స్ మనకి మాన్యువల్లో ఇస్తారు వీళ్ళు. ఇప్పుడు ఇది ఎలా యూజ్ చేయాలి, ఫస్ట్ టైం యూజ్ చేసేటప్పుడు ఎలాంటి కేర్ తీసుకోవాలి, ఈ టిప్స్ అన్నిటితోటి మీకు నేను దీని యొక్క డెమో అనేది షేర్ చేస్తాను. సో మీకు ఇక్కడ అడ్రస్ కూడా పాష్ గ్రైండర్స్ వాళ్ళది ఉందండి. సో ఎవ్రీథింగ్ పాష్ గ్రైండర్ వాళ్ళ అడ్రస్, ఫోన్ నెంబర్ అన్నీ కూడా మీకు డిస్క్రిప్షన్లో ఇస్తాను. వాళ్ళ కాంటాక్ట్ డీటెయిల్స్ కూడా మీకు స్క్రీన్ మీద డిస్ప్లే చేస్తాను. కావాలనుకున్న వాళ్ళు ఎంక్వైరీ చేసి కనుక్కోవచ్చు. ఇవి ఇందులో వచ్చినటువంటి అటాచ్మెంట్స్, అంటే కేవలం పిండే కాకుండా పప్పు అట్లా రుబ్బుకోవడమే కాకుండా మనము చపాతీ పిండి లాంటిది కలుపుకోవచ్చు. అలాగే ఇందాక చూపించిన దాంతో కొబ్బరి అనేది తురుముకోవచ్చు దీంతో. సో ఇక్కడ ఉన్న స్టోన్స్ అనేవి మనం పైకి తీయగానే రావండి. ఈ పైన మనకి ఫిక్స్ చేసినటువంటి దాన్ని ఇట్లాగ రొటేట్ చేసి లూజ్ చేసేస్తే అప్పుడు ఇలాగ మనం పైకి తీసుకుంటే రాళ్ళు అనేవి బయటకు వస్తాయి. దీంట్లో నాకు కనిపించినటువంటి కన్వీనియన్స్ ఏంటంటే నార్మల్గా మనకి ఇట్లాగా ఓవర్ హెడ్ చిన్న బెల్ట్ లాగా పైన మనకు మూత పెట్టేలాగా సిస్టమ్ ఉంటుంది, లాకింగ్ సిస్టమ్. అదేంటంటే ఎప్పుడు మనకి అడ్డుగా ఉంటుంది. సో రాళ్ళు కూడా మీకు మంచి క్వాలిటీవే యూస్ చేస్తారు వీళ్ళు, అంటే అరిగే కొద్దీ నల్లగా అట్లా రాకుండా మీరు ఫస్ట్ టైం యూస్ చేసినా కూడా క్లియర్గా ఉంటాయి స్టోన్స్, మంచి క్వాలిటీ వాడతారు. సో మీరు పిండి రుబ్బుకోవాలనుకున్నప్పుడు ఈ విధంగా దాన్ని పెట్టేసేసి పైన మూత అనేది మనం క్లోజ్ చేసేసుకుంటే ఇంకా రన్ అనేది చేసుకోవచ్చు. టైమర్ అనేది ఈ రెడ్ కలర్ కనిపిస్తుంది కదా, హ్యాండ్ బొమ్మ ఉన్నది, ఇది టైమర్ అనమాట. దాంట్లో అన్ని 10 minutes 20 minutes అని క్లియర్గా ఉంటాయి. మీకు ఎంత సమయం కావాలో అంత సమయం ఆన్ చేశారంటే డ్రమ్ అనేది రొటేట్ అవ్వడం స్టార్ట్ అవుతుంది. ఇంకా దీంట్లో మనకి ఇందాక చెప్పినట్టుగా కొబ్బరి చిప్పలు ఉంటాయి కదా, మనం తురుము ఎలా చేసుకోవాలనే దానికి కూడా ఈ అటాచ్మెంట్ రాళ్ళు తీసేసి పెట్టుకొని మనం టైమర్ ఆన్ చేస్తే అది తిరుగుతూ ఉంటుంది. చిప్పను కొంచెం జాగ్రత్తగా మనం హోల్డ్ చేసి పట్టుకుంటే నిదానంగా అది కొంచెంగా తురుముతూ మొత్తం మనమంతా, అంటే కాస్త మందంగా ఉన్నప్పుడు కష్టం అనిపిస్తుంది, నిదానంగా కొంచెం అరిగిన తర్వాత ఈజీగా చేసేసుకోవచ్చు. నెక్స్ట్ వచ్చేసి అది తీసేసి మనం గోధుమ పిండి ఇలాంటివి కూడా కలుపుకోవచ్చు. దీనికి ఈ అటాచ్మెంట్ అనేది ఫిక్స్ చేసుకొని పైన కదలకుండా ఈ విధంగా మళ్ళీ స్క్రూ టైట్ చేసేసుకున్నాక ఆన్ చేస్తే మీకు పిండి అనేది నిదానంగా కొంచెం నూనె నీళ్లు వేసుకుంటూ పిండి అనేది కలుపుకోవచ్చు. ఈ 2 ఎలా చేసుకోవాలన్న డెమో కూడా మీకు చివరిలో చూపిస్తాను. సో మీకు ఎటువంటి డౌట్ అనేది కూడా లేకుండా ఉంటుంది. తీయాలి అంటే మనము ఆ లోపల ఉన్న స్టోన్స్ అన్న తీసిన తర్వాత ఇట్లా పైకి అనాలంటే మనకి డ్రమ్ మధ్యలో నుంచి ఖాళీ ఉంటుంది. ఆ ఖాళీలో ఇది మనం ఇలాగ స్క్రూకి నిలబెట్టడం వల్ల డ్రమ్ అనేది కదలకుండా ఫిక్స్డ్గా ఉంటుంది. సో కంప్లీట్ స్టెయిన్లెస్ స్టీల్ డ్రమ్ విత్ మంచి క్వాలిటీ రాయితోటి తయారు చేశారు. మీకు ఇప్పుడు దీని బాడీ చూపిస్తాను. ABS ప్లాస్టిక్ కాబట్టి ఎటువంటి స్మెల్ రాకుండా గుడ్ క్వాలిటీ ప్లాస్టిక్తో స్టడీగా ఉంటుంది. అలాగే మనకి మోటార్ నడిచేటప్పుడు గాలి అనేది ఇటు పక్క నుంచి వెంటిలేటర్ల ద్వారా పోతుంది. అండ్ ఈ కింద చూసారా, మనం పట్టుకొని తీసేటప్పుడు మన ఫింగర్స్ ఎంత వెడల్పు అయితే ఉంటాయో అంత ఇట్లా ఫింగర్స్కి గ్రిప్ ఉండేలాగా పెట్టారు. సో దట్ మనం ఒక చోటు నుంచి ఒక చోటుకి మూవ్ చేసేటప్పుడు ఈజీగా లిఫ్ట్ చేయడానికి బాగుంటుంది. సో ఓవరాల్గా మనకి గ్రైండర్ అనేది ఈ విధంగా ఉంటుందండి. చాలా బాగుంది.
మెయిన్ ఇంకొక నాకు అడ్వాంటేజ్ ఏమనిపించిందంటే దీనిపైన మనకి ఎటువంటిది మూతలాగా పెట్టేది, మూత అంటే మూత కాదు, మనము ఫిక్స్ చేయాలి కదా కదలకుండా ఉండడానికి బెల్ట్ లాగా, అదేం లేకుండా ఇది జస్ట్ ఈ క్లిప్ పెట్టేసేస్తే ఇక మూత మనం పెట్టకపోయినా కూడా ఈజీగా పప్పు అనేది వేసుకుంటూ తీసుకుంటూ ఈజీగా ఉంటుంది. ఇంతకు ముందు ఉన్న మోడల్స్కి ఏంటంటే మనం ఇట్లా పైనుంచి హ్యాండిల్ లాంటిది పెడతాం కాబట్టి అదొక అడ్డుగా ఉండి పప్పు వేసినప్పుడల్లా కొంచెం తగిలి కింద పోతూ ఉండేవి. సో ఇది నాకు బాగా అనిపించింది. దీంట్లో మనం అన్నీ వేసుకొని ఇక గ్రైండ్ అయ్యేటప్పుడు దానికి ఇచ్చినటువంటి ట్రాన్స్పరెంట్ లిడ్ చాలా క్లియర్గా ఉంటుందండి. మూత కూడా అద్దంలాగా మీరు పెడితే లోపల రొటేట్ అయ్యేది గట్టిగా ఉందా, స్మూత్గా రన్ అవుతుందా అంతా కూడా చూసుకోవచ్చు, అంత క్లియర్గా కనిపిస్తుంది. సో నేను ఫస్ట్ టైం యూస్ చేసినప్పుడు వాళ్ళు మనకి చెప్పడం ఏంటంటే ఏదైనా కొంచెం బియ్యం నానబెట్టేసి కొద్దిగా రుబ్బేసేసి తీసేసి తర్వాత నుంచి వాడుకోండి అంటారు. కానీ నేను ఫస్ట్ టైం బియ్యం వేసినా కూడా అవి ఏమి నల్లగా మనకి మురికిగా ఏం రాలేదండి, క్లియర్గానే వచ్చింది. బట్ ఎందుకులే అని చెప్పి నేను గ్రైండ్ చేసిన దాన్ని పరేసేసాను అనమాట. సో మీరు ఈ విధంగా కొంచెం బాగా నలిగిన తర్వాత శుభ్రంగా డ్రమ్ అంతా కూడా మళ్ళీ యాజ్ యూజువల్ క్లీన్ చేసేసి పెట్టుకోండి. నేను కొంచెం మినపప్పు కూడా నానబెట్టేసి ఉంచాను. నానబెట్టిన తర్వాత మనము ఈ విధంగా సేమ్ ఇందాక మీరు చూపించినట్టు స్టోన్స్ పెట్టి దానిపైన మీరు ఇది లాక్ అనేది చేసేసాక మీరు యాజ్ యూజువల్ ఇడ్లీకి దోశకి మనం ఏవి రుబ్బుకుంటామో అవి ఇలాగ వేసేసి గ్రైండ్ చేసుకోవడమే. మనం ఎంత సమయం అయితే ఇస్తామో అంత సమయం అవ్వగానే మిషన్ అనేది ఆటోమేటిక్గా ఆఫ్ అయిపోతుందండి. సో మనం అది టెన్షన్ పడాల్సిన అవసరం లేదు. సో దిస్ ఈజ్ వన్ ఆఫ్ ద బెస్ట్ ఫీచర్ అనమాట ఈ గ్రైండర్లో. సో పిండి కూడా చూసారా మంచిగా ఫ్లఫీగా చక్కగా పొంగింది, అంటే మనకి ఉబికింది అంటాం కదా అలాగ వచ్చిందనమాట గ్రైండర్లో వేయడం వల్ల. మెయిన్ థింగ్ డ్రమ్ అనేది ఎక్కువగా హీట్ అవ్వట్లేదు, అదొక బెస్ట్ ప్లస్ పాయింట్ దీంట్లో. సో ఇవన్నీ చేసిన తర్వాత మీకు ఒకసారి కొబ్బరి చిప్ప కూడా ఎట్లాగా గ్రైండ్ చేసుకోవాలో అర్థం అవడానికి నేను పైన ఉన్న క్లిప్ తీసేసి ఇది పెట్టిన తర్వాత మనం టైమర్ ఇస్తే ఈ విధంగా మనం కొంచెం చేయి జాగ్రత్తగా పట్టు ఉంచుకుంటే నిదానంగా మనకి కొబ్బరి అనేది కూడా తురుము రెడీ అయిపోతుంది. సో ఇప్పుడు నెక్స్ట్ వచ్చేసి గోధుమ పిండి కూడా ఎలా చేసుకోవాలో చూద్దాము. దీనికోసం ఈ అటాచ్మెంట్ని పెట్టుకున్న తర్వాత మనం స్క్రూ కదలకుండా పైన అటాచ్మెంట్ అనేది స్క్రూ తిప్పుకొని టైట్ చేసుకోవాలి. చేసిన తర్వాత మనం టైమర్ అనేది ఆన్ చేసేసుకొని ఇంకా రెగ్యులర్గా అయితే మనం గిన్నెలో ఎలా పిండి వేసుకుంటామో అలాగా కొంచెం కొంచెం వేయాల్సిన అవసరం లేదండి. మీరు ఎంత పిండితో చేసుకోవాలనుకుంటున్నారో ఆ పిండి అనేది డైరెక్ట్గా ఈ గిన్నెలో వేసేసుకోవచ్చు. వేసుకున్న తర్వాత ఏంటంటే నీళ్ళు ఒక్కసారి ఎక్కువ కాకుండా మనకి పిండి సమానంగా మంచిగా సాఫ్ట్గా రావాలంటే కొంచెం కొంచెం నీరు వేసుకుంటూ రావాలి. మధ్యలో 1 లేదా 2 స్పూన్లు ఆయిల్ కూడా వేసుకోండి. కానీ చేతిలో ఏంటంటే పిండి బాగా కలవడానికి ఏదైనా ఇట్లాంటి అటాచ్మెంట్ ఉంటుంది కదా మనకి గరిటె లాంటిది కానీ ఏదైనా అంటే స్టీల్ కాకుండా ప్లాస్టిక్ లాంటిది ఇలా పెట్టుకొని కొంచెం పిండిని కలుపుకుంటూ మీరు నిదానంగా మూవ్ చేస్తుంటే కాసేపటికి మనకి ముద్దలాగా అవుతుంది. మధ్యలో కావాలంటే మీరు ఒకసారి దాన్ని ఇలాగ పట్టుకుని చూడండి, కొంచెం పిండి తీసుకొని బాగా లూజ్గా అనిపిస్తుందా టైట్గా ఉందా చూసుకొని మీరు ఓ మాదిరిగా కన్సిస్టెన్సీ వచ్చిన తర్వాత మనం గిన్నెలో అయినా సరే మెదిపేసుకుంటే సరిపోతుంది. సో చాలా ఈజీగా ఉంది కదండి. గ్రైండర్ ఏంటంటే ఇప్పుడు పెద్ద పెద్ద ఇళ్లల్లో ఎక్కువ క్వాంటిటీలో మీరు చపాతీ అది కలుపుకోవాలన్నా పిండి గ్రైండ్ చేసుకోవాలన్నా గ్రైండర్ ఉంటే ఈజీగా ఉంటుంది. కాబట్టి మీరు యూస్ చేయాలంటే వీళ్ళ యొక్క వివరాలు నేను డిస్క్రిప్షన్లో ఇచ్చాను, ఎంక్వైరీ చేయండి. మీకు స్క్రీన్ మీద కనిపించే నెంబర్స్లో కూడా వీళ్ళు చెన్నైలో కాబట్టి మీరు చూసి కనుక్కొని తెలుగు వాళ్ళని చెప్పేసి అడగండి. అలాగే షిప్పింగ్ ఛార్జెస్ ఏమైనా ఉన్నాయా, మీకు చాలా డౌట్స్ ఉంటాయి కదా, మరి వేరే స్టేటు కొరియర్ అంటే ఎలాగా మళ్ళీ ఏదైనా ప్రాబ్లం వస్తే చేసుకోవట్లా మీరు డౌట్స్ అన్నీ కూడా వాళ్ళని క్లియర్ చేసుకున్న తర్వాతే మీకు పూర్తిగా నమ్మకం కలిగిన తర్వాత ఆర్డర్ అనేది ప్లేస్ చేసుకోండి. నా వరకు అయితే ప్రోడక్ట్ 100% చాలా బాగుంది. ఎందుకంటే లేడీస్కి మనకున్న టెన్షన్స్లో టెన్షన్ ఫ్రీగా గుర్తుపెట్టుకోవాల్సిన అవసరం లేకుండా దానిపైన అది చేసేసి ఆగి ఉంటుంది, అదొకటి. అలాగే మనం చక్కగా కొబ్బరి తురుముకోవచ్చు, చపాతీ పిండి కలుపుకోవచ్చు, ఇంకేం కావాలండి మనకి రోజువారీ పనుల్లో. మీకు ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. నచ్చితే తప్పకుండా లైక్ చేసి షేర్ చేయండి. మరొక వీడియోలో మళ్ళీ కలుద్దాం. మీకు కావాల్సిన వివరాలన్నీ స్క్రీన్ మీద ఉన్నాయి, నోట్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.